저희는 실리카겔이라고 합니다. 반갑습니다. 규밀라 또 저희가 마지막 순서를 장식하게 됐는데 많이들 남아 계셔주셔가지고 너무 감사하고 남은 곡들도 잘 즐기다 가셨으면 좋겠습니다. 잘 부탁드립니다. 네, 저희가 조만간 신곡이 나와요. 진짜 얼마 안 남았거든요. 뮤직비디오도 나올 거고 또 콘서트도 할 거고. 콘서트는 8월 말에 할 거예요. 지금까지 저희가 단독 콘서트를 그래도 여러 번 했는데 여태 중 가장 큰 공연장에서 할 거니까 꼭 보러 오실 거죠? 좋습니다. 저희 멤버들 이야기도 한 차례씩 들어봐도 될까요? 네! 김춘추 씨 말씀하시죠. 뷰티풀 멘트라고 오신 여러분 환영합니다. 너무 좋은 시간대에 공연을 하게 돼서 여러분들도 열기가 더 올라온 상태에서 공연을 하고 저희도 한 상태에서 하니까 아주 오늘 공연 너무 재밌게 하고 있는 것 같아요. 그래서 뭐 사실 시계를 보면 아시겠지만 곧 끝날 인데도 불구하고 어쨌든 재밌게 더 해보겠습니다. 너무 즐거웠습니다. 수영이 씨도 한 말씀 하시죠. 얼마 전에 저희 사내 SNS에서 제일 웃긴 사람을 투표를 했어요. 제가 1위를 했고, 준수, 3위 김한규, 4위 김건재 이렇게 투표를 해주셨더라고요. 네, 그렇습니다. 김건재 씨 한마디 하세요. 안녕하십니까, 꼴찌 김건재입니다. 반갑습니다, 여러분. 저희 공연 볼만하신가요? 네, 여러분 너무 재밌게 놀아주고 있어서 아주 즐겁게 하고 있습니다. 아무튼 저희 진짜 열심히 단독 공연도 그렇고 곡도 그렇고 진짜 뭐든 열심히 준비하고 있거든요. 건강도 열심히 챙기려고. 그러니 여러분도 열심히 잘 살아남으셔서 이번 여름도 잘 보내고 한 계절도 같이 잘 보냈으면 좋겠다는 말씀 드리고 싶습니다. 감사합니다. 네, 앞서 김춘추 씨가 이야기하셨듯이 이제 공연 막바지라서 마지막 곡을 연주해드려야 되는 상황이 어려웠어요. 아쉬우시죠? 저희가 주최 측의 안내를 받았는데 규밀랑 헤드라이너의 특전이 있어요. 앵콜을 할 수 있거든요. 근데 앵콜은 사실 저희만 하고 싶다고 할 수 있는 게 아닌 거 아시죠? 여러분들이 불러주셔야지 할 수 있거든요. 마지막 곡은